ఒక ఒక వారియర్గా ఉన్నారు. అతనే డాక్టర్ కళ్యాణ్ చక్రవర్తి గారు. నమస్తే సార్. నమస్తే సార్ చెప్పండి, పూర్తిగా ఫస్ట్ వేవ్ కంటే సెకండ్ వేవ్ అత్యంత ప్రమాదకరంగా వస్తూ ఉంది. దీనికి సంబంధించి దీనికి కారణం ఏమంటారు? ఫస్ట్ వేవ్లో మనకి ముందు ఒక అలార్మింగ్ సైన్ ఉంది. ఫస్ట్ వేవ్లో మనకు కావాల్సిన ప్రొటెక్షన్ ఉంది. దెర్ ఈజ్ ద ట్రీట్మెంట్ ప్రోటోకాల్లో దానికి ఒక ప్రధానమంత్రి మోడీ గారు ఇచ్చిన ఆదేశం ప్రకారంగా ట్రేసింగ్ జరిగింది, ట్రీట్మెంట్ జరిగింది, అన్నీ జరిగాయి. కానీ వన్స్ లాక్డౌన్ వెళ్ళిపోయి సొసైటీలో వైడ్ స్ప్రెడ్కి వచ్చేసిన తర్వాత ఇప్పుడు లాక్డౌన్ పెట్టలేని పరిస్థితి, ఫైనాన్షియల్ బ్యాక్లో ఉన్నప్పుడు లాక్డౌన్ పెట్టాలా వద్దా అని గవర్నమెంట్ ఆలోచించే సమయంలోనే వైడ్ స్ప్రెడ్లోకి వెళ్ళిపోయింది. ఇప్పుడు అది థర్డ్ స్టేజ్కి వెళ్ళిపోయిందని అనౌన్స్ చేశారు. సో ఈ టైంలో ఇప్పుడు వీళ్ళకి కోవిడ్ ఉంది, వాళ్ళకి లేదు అని ట్రేస్ చేయటం కష్టం. ట్రీట్మెంట్కి కావాల్సిన వనరులు లేని పక్షం దాన్ని ఆపే శక్తి కానీ ఆపే మందు కానీ ఇంకా అవ్వలేదు. ఓన్లీ ఉన్న ఆయుధం వ్యాక్సిన్, సోషల్ డిస్టెన్సింగ్, మాస్క్, దీంతోనే ఇప్పుడు ఉన్న పరిస్థితిని పోరాడాల్సి ఉంటుంది.